แข็งแรงเนาะ ชกมวยเที่ยวที่แรกหาแนวใส่แนวสอยก็บ่ทันอุปกรณ์ โดยเฉพาะกางเกง แล้วบ่มีนุ่งเลย ยืมของน้องมานุ่งเลย ห่วย ฟิตแน่นติ๊ก ฮัดอ้อเป้ารัดรูปส่ำกันกับส้มห่อ 50 ตางค์ ว้าย มาโอ้ย มาฟิตได้ฟิตดี หัวยางมันยืดสุดมัดเลย กระจับก็บ่มีใส่ ก็เลยปาดโปบักพร้าวใส่แทน แต่เลยอีพ่อเราปาดให้นะ เอ้า โปบักพร้าวส่วนบ่พี่มื้อนั้น โอ้ย ข่อยบ่เข้าใจว่าโปบักพร้าว เอ๊ะ อันนี้หน่องเราย่างโชว์กล้ามขา บ่คือกางกะกางกะนี่วะ โชว์กล้ามพี่บ้าติดกระโปบักพร้าวกัดแอบแอขาข่อยแถวนี้เลือดแตกเลือดแตกตอนนี้ โอ้ ชกเทื่อแรกหั่นนะ ข่อยบ่หัวซาดอกว่า บ่ไปซาดอกซ้ำนะครับ ว่าคือสิขึ้นตีป๊อกทีเดียวให้กรรมการนับ ก็สิย่างลงมาแก้โปบักพร้าวออกพุ้นเลย บ่หาแต่ฟุตเวิร์กยาก บ่หาแต่ฟุตเวิร์กยากจังได๋ล่ะ ด้วยความคึกคะนองโดดขึ้นเวที มือข่มเสียก กะว่าสิโดดโซ่ฟ้อมจังหน่อย มือข่อยข่มเสียก มื่นลุงทั้งซั่น หัวข่อยเลยเดี่ยงไปถืกเก้าอี้ แตกย้อนถืกเก้าอี้ซั่นเลยแล้วเนี่ย เอ้า บ่ทันได้ชกซ้ำ เออ หาขวาเอ้ย กรรมการมาจับแพ้ตั้งแต่พอทันได้สุบง่วมทีนี้แล้วเนี่ย โอ้ บัดที่เว้าขึ้นนะ อ๋อยมาพลอยติละว่าซั่นกรรมการเนี่ย เครียดว่าซั่นเด้ โอ้ย กูจะจับหัวกรรมการใส่เก้าอี้นำกันมึงเด้ กูคิดว่าอยู่หรอก เอิ้นหมอมาตรวจแผล ชกบ่ได้ดอก หยิบห้าเข็ม แผลนี่นะ เออ แอนตาซินจ่ายเข็มละ 500 อ๋อ มันคือจ่าย หากินเกือบสมมัวกูลงไปแตกแต่ล่างเนาะนี่ว่า อ๋อ คันไผแตกทั้งเวที แอนตาซินจ่ายหมดสม แอนตาซินรับผิดชอบ โอ้ ได้เงิน 2,500 กลับไปฮอดบ้านก็ลื้อหญ้ามุงเฮียนถิ่มเลย ไฟสุมเลย ได้สังกะสีใหม่ใส่แล้วตัวว่าซั่น โอ้ ตุ้ย ตั้งแต่เอาจ้อยไปนำ เขายังแบ่งให้เราใส่ได้นั่น ร้อยละ 2 บาท หวยเราเอาไปเฮ็ดหยัง ซื้อได้ให้เมียสารหวิงนะเว้ย บ่ นี่บ่ทินเนอร์ เทรนเนอร์ มันบ่แม่นทินเนอร์ เออ บ่หยังทินเนอร์ เว้าก็บ่ถืก อ๋อ เอา อันนี้คิ้วซ้ายนี่คือแตกซั่น แตก นี่ชกมวยเที่ยวที่สองตัวนี้ อันนี้ก็แตกย้อนชกมวย เออ นี่เที่ยวที่สอง หมอมวยดังตัวซั่นนี่ โอ้ย บ่ดังจังได๋บุ้ย เป็นหยังจังแตก ถืกหยังล่ะ เที่ยวที่สองนี่ไปเดี๋ยวบ่กล้าโดดข่มเสียกเลย อ๋อ ย่านเจ้าของหัวขิดลงใส่เก้าอี้ ย่านมีปัญหา ผมก็เลยขึ้นก่อน เอาจ้อยก็ยกเสียกขึ้น เสียกก็เสียก ผมก็ดึงขึ้น ได้น้องเลี้ยงดีเนาะ พี่เลี้ยง เราเป็นน้องเจ้าได้นี่แม่ โอ้ย มันละบ่มีความรู้ทางหมอมวยจักเม็ดตัว เป็นจังเป็นแม่ใหญ่ยกเสียกก็สิเอิ้นแม่ใหญ่เลี้ยงที่ซั่น อย่าไปหัวซาแล้ว อันเอาจ้อยยกขึ้นเจ้าก็รอดเข้าสมอง รอดเข้าไปปั๊บยางสง่าผ่าเผย แม่น เว้ย หน้าเอิกเหลี่ยมม่งม่ง เออ คนแข็งแรงเด้ คนแข็งแรง กรรมการก็เรียกก็ไปฟังกติกาการต่อสู้ เขาว่าจั่งใดล่ะเนี่ย ห้ามต่อยใต้เข็มขัด แม่น ล้มแล้วห้ามซ้ำ เออ มือแตะหลังให้แยก เออ เข้าใจแล้วก็เข้ามุม เออ เขาเจ้าไหว้ครูลำมวยลำเมย ข่อยบ่มีลำมวยลำเมยหรอก ถอดมงคลปุ๊บ ผาบคู่ต่อสู้ ถืบตีนลูกเดียว ถืบตีน สร้างกระถืบห้อง จมกระถาเลย มันมีพ่อโตหรอกกระถา เอ้า ปากเจ้าคือมุมมับมุมมับอยู่ซั่นอ้าย เฮ็ดไปเพราะมันแล้วสู้ไปซั่นละ เออ โอ้ย พี่มองเขาย่านมองดึงเสียกมุมพี่ โอ้ แม่น ดึงเสียกมุม เฮ้ย มันสิบ่สะเทือนไปมุมเขาพุ่นบ่ สั่นอยู่จังลูกนกตกน้ำนี่ คู่ต่อสู้นะ อ๋อ กูจะว่าเขาสั่นตอนนี้แฮงดึงแฮง ดึงแฮงกว่าเก่าเลย ดึงแฮงเขา ดึงแฮงเขา ไม้ขัดอยู่หั่นหลุดติล่ะ หันไปปังเขาดิ โอ้ย ลงลายอึดอยากว่ะ ไม้สะเนาะนั่นบ่ เออ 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 ตายกูตาย แมงหินหอยบินออกตากว่านเป็ดเทพบินสวนกัน เออ ถ้ามันจับร่วมกันจะได้เครื่องถงปุ๋ยบุเลยบุเลย บ่ทันได้ส่งอีก บ่ทันได้ส่งอีก กรรมการมาจับแพ้อีก แตกอีกล่ะ บ่แพ้จะได้ บ่แตกจะได้หยิบตั้งเจ็ดเข็มพุ่นเอา อ่ะป๊าด แอนตาซินกระจายอีกเข็มละ 500 บาท โอ้ ยังได้หลายกว่าเก่าบัดนี้ ได้เงิน 3,500 กลับไปฮอดบ้านก็ซื้อโอ่งแดงใส่น้ำฝนอ้อมเฮือนโล่งโพล่งเลย โอ้ คุ้มควงไปเบิ่งติครับ ได้กินน้ำผมแล้วครับ โอ้ หมอมวยดัง มันว่าซั่นเนาะอ้าย หมอมันจังได้คุ้มควงได้กินนอนแม่นบ่ล่ะ จังสิเห็นบ่ เออ เห็นบ่ทางหลังเราน่ะ แม่นหยังล่ะคือแตกนี่ เอ้ย นี่บ่ เออ คือแตกใหญ่แท้วะ งอนตอนนี่ อันนี้ซกมวยเที่ยวที่สามตัวนี่ โอ้ เห็นบ่ เอา เห็นบ่นี่ เขาขวนสับสิอ้าย โอ้ย หามึงเอ้ย ขวนสับจังได๋ ซกมวยเขาสมาสิถืออาวุธขึ้นไปนำ คันถือขวนขึ้นไปได้ปานนั้นเขาก็พกปืนขึ้นไปนำทันตัว เออ ว่าแน่ มันสิทันใส่นวมบ่ เขาสิกาดมันก่อนน่ะ อย่าไปหัวซ่าแล้ว อันเป็นหยังจังแตกนี่ ที่มาของแผลนี่บ่ เออ ขึ้นเวทีอย่างประคับประคองตัวเจ้าของ ย่านแพ้เสียกน้องคอยข้านขึ้นไป เออ นี่ เขาไปฟังกติกาเรียบร้อย เข้ามุมถอดมงคล ผาบคู่ต่อสู้ถือ เออ ดึงเสือกอีก หาก็ไปดึงเขาไม้มันสิดีตานั่น เออ ประวัติศาสตร์ใหญ่มันซ้ำรอยติ เฮ็ดจังได๋ซั่นสิ เกิดเป็นคนใส่หัวนี่ติ ผาบวิธีใดซั่น เอาหลังเทิงเสียกติ เออ เออ ก่อนสิออกบ้อมแล้ว เออ แม่นๆ เลยเนาะ น้ำมันมวยปะท่าหลายโพดปอบตัวละก็หลายท่าให้ ขวดหนึ่งหมดแม่ ท่าหลังอย่างเดียวแม่ เออ มันมื่นแต่ที่เสียกมันตูดลงมาพี่ หัวขิดลงทางหลัง ไปถืกไม้หน้าผากรุ่นสี่เหลี่ยมแม่ปูเขานี่ หนังอยู่จากกระงอนมาปกหน้าผาก เอ๊ะ ตากูคือบ่เห็นหุงวะ เฮ็ดจังได๋ซั่นบัดนี้ ซ้ำกันก็หอนไก่ง่วงละอยู่ ปูด หมอขึ้นมาดึงสองคนไปได้ดึงหนัง ดึงมาปกกระงอนหยิบ 20 เข็ม บ่ทันได้ซกอีก ซกได้จังได๋ 20 เข็มพุ่นล่ะ ป๊าด กรรมการจับแพ้อีก โอ้ย บ่ทันสุบฮอดนวมสามเทื่อผ่านมาน่ะ หากินเลย ได้เงินเข็มละ 500 บาท 20 เข็มรวมหมดเลย แอนตาซินยังจ่ายอีก แอนตาซินจ่าย เอา กูได้เป็นหมื่นพู้นแล้วครับ โอ้โห ได้เงินก้อนใหญ่ก้อนโต โอ้ย ได้เงินง่ายปานนี้ กูบ่เซาง่ายเด้อ เรื่องมวย กูต้องไต่เต้าไปเรื่อยๆ ว่ะ ซื้อลวดหนามล้อมเฮือนโล่งโพงว่ะ ป๊าด ถี่ยิบเลยเลย ยิบ จักทีบ่ทีได้แมงวันบ่กล้าบินรอดเอา พู้นแล้ว ซ้ำกันกับแขว บ้านนักมวยดัง บ้านนักมวยดัง ตั้งแต่ประตูเข้าบ้านข่อยยังกดรีโมทได้จังพานน่ะ สิไปซุ่มสี่ซุ่มห้าบ่ได้เด้อครับ แม่น ค่ำมาแลงมา ระบบไฟแสงสี โอ้ย ว่ามันคาเฟ่ก็บ่ปานนี้นั่น พู้นแล้ว มีระบบเสียงบ่ได้ นิ่งนอง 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 ไฟแล่น นิ่งนอง มีไฟนำ มีเสียงนำ ไปซื้อมาแต่ไสล่ะ จากลาสเวกัส พู้นล่ะ ใส่แต่ของนอกแล้วข่อย เมืองโซ่เสียงสี บ่มันต้อง โอ้ย ข่อยละบ่น่าเชื่อ ข่อยละงึดเจ้าของให้ เป็นหยังล่ะ พอฮอด 6 ทุ่มก็ไปปิดไฟไว้เด้อ ข่อยย้านไทบ้านเขาหนวกหู เอ้า ชกมวยสามเทื่อ เทื่อที่สี่จะได้ให้เป็นคู่เอกของรายการ โอ้ มวยดังเว้ย นี่ยังบ่ ข่อยบ่ฮู้โตเลย โอ้ย ซา เฒ่าตาตีบ ปะโถ เป็นมวยเรือนแสน ปู้จังหยังเลยที่เจ้า ว้าว เขาซา มื้อหนึ่งข่อยไปตลาดเขาซากันวุ่นวุ่น เขาก็ย่างเซยอยู่ มื้อแลงไปเบิ่งมวยดัง มวยดี มวยเด็ด เฒ่านิ่งนองนักล่ารางวัล นักล่าเงินแอนตาซินพะนะ โอ้ นี่สมอนิ่งนองลูกแม่ขาว เว้ย แม่ข่อยบ่ได้ซื่อขาวเลย แม่ข่อยซื่อนางตั๊ว ซื่อค่าย ซื่อค่าย ค่ายหากินใส่มึงสิ โอ้ ซื่อค่ายมวย เออ แม่นอยู่ลูกแม่ขาว เออ แม่น ภูมิใจเจ้าของ จอมเดิมพัน จอมเดิมพัน เพราะตะยาง ค่าตัวก็เรือนแสนแล้ว บ่แม่นเว้าโพดเด้เดี๋ยว มันนักล่าเงินรางวัลแอนตาซินอีหลีเด้ เป็นจังได๋จังหวัง รถแอนตาซินจอดอยู่หั่น ข่อยย่างผ่านปั๊บเห็นหน้าข่อยแต่ละนับเงินรวยรวยใส่แหม โอ้ ว่าแต่ได้ยินข่าวไปจ่ายโลดตัวนี้ ปาดที่โธ่ ต้องแตกแน่นอนเขาว่า บ่ฟังนั่นก็ฟังพุ้น แอนตาซินนี่รับผิดชอบเลยเนาะ ไปก็คิดยากเด้ล่ะ เฮ็ดหยังล่ะ มวยคู่เอกต้องไปตีตอน 5 ทุ่มพุ้นแหม พุ้นแล้ว สายตาเจ้าของเอาดีไปของเสียกบนหัวคิดตรงนี้นะเนาะ คือ เฮ็ดจังได๋เนาะหั่นนี่ วางแผนหัวเสี่ยงเมียงคิดได้ทันทีเลย เฮ็ดจังได๋ล่ะ ตั๋วซุมจัดงานเขาเจ้า ตั๋วไปจังได๋ ตางานวัดซื่อๆ ตั๋วจั่งใด๋ก็ได้ตั๋ว ให้ผมซกก่อนเวลาซับ มื้อนี้ผมซกแล่นรอบสามเวทีพุ้นเด้ อ๋อ รับเงินเขามาก่อนแล้ว เห็นใจ อ๋อ ถ้าพุ้นก็เงินหลายกว่าทางนี้ ขอซกก่อนเวลา ขอซกก่อนเวลาซะ เขาเชื่อบ่ล่ะ เชื่อแล้วเขาเจ้าก็เห็นใจติล่ะ อย่ามันเสียรายการเขาเด้ ใส่รถโฆษณาออกแห่บอกพี่บอกน้องว่านี่น้องเปลี่ยนจากคู่เอกรายการมาเป็นคู่ก่อนเวลาเด้อ บ่แม่นเว้าโพดเด้ ฮะ ข้าพระเขาอยู่กะเคิกมา เขาย่านบ่ทันเจ้า คนนี่หลายหลายเนาะผี เขาอยากเบิ่งเจ้าซะหมอ บ่แม่นปากเป็นนี่ลุงหนวด มาฮอดพระ มาฮอดแม่ชีเนาะอ้าย เพิ่นมาเบิ่งเจ้าซกนั่นบ่ เอาที่เว้าอยู่เดี๋ยวนี้แม่นอีหลีติเดี๋ยวนี้ โอ้ย กูขี้เดียดปากเด้ฮะเนี่ย จังก้นไก่นี่ มีแต่ขี้เดียด มีแต่ขี้เดียด ให้เจ้าไปเบิ่งตอนข่อยขึ้นเวทีเบิ่งแน่ ข่อยขึ้นไปนั่งแต่ 3 โมงแลง เอ้า มาคือเฮ็ดจังซั่น ข่อยย่านเขาเรียบล้อมเสือกรัดข่อย อ๋อ เฮาแพ้เสือกอยู่แล้ว ขึ้นไปนั่งเหียย่อยเหียหยัง เขาบอกว่าลงมาก่อน อย่ามายุ่ง อย่ามายุ่ง ข่อยว่า อ๋อ เฮ็ดเวทีซอยเขาเสยพุ้นเลยนี่ พุ้นล่ะ ให้เอาจ้อยไปสืบเบิ่งคู่ต่อสู้ทางนั้น เขาเก่งทางใด เฮาสิได้แก้ทางมวยทัน เฮาคือบ่ไปซื้อวิดีโอเขามาศึกษาโลด เงินซื้อลวดหนามหมดอะ อ๋อ เที่ยวหน้าอย่าลืมซื้อเด้อ ได้ข่าวมาว่าเตะหนัก หมอนี่นะ เขาว่าไอ้เท่าไฟ โอ้ ปาดโธ่ เตะแบบฟ้าผ่า เขาว่าทุกอย่าง เตะซ้ายหรือเตะขวา เตะขวา เอาจ้อยบอกว่าข่อยสืบมาแล้วเด้ออ้าย การ์ดเจ้าจะตกเด้อ การ์ดตกเจ้าได้ ก้านหูจะมุนเอเล่ได้แล้วว่า โอ้ย ก้านคอซะเนาะ ฮะ หูบ่มีก้าน หูจักเทื่อ แม่นน่ะเนาะ มันบ่เป็นต้นฮุงเนาะ อ๋อ แก้มวยโดยการ์ดสูงๆ การ์ดสูงปุ๊บ พอบอกซก การ์ดสูงเตะต่ำ โอ้ย เตะหนักอีหลี หากินใส่มือว่ามันสร้างถืบ เตะใส่ล่ะ เตะดูกสวง แน่ การ์ดอยู่คือมาเตะดูกสวง มันการ์ดสูงจนมันเปิดลางที่ล่ะ อ๋อ เอ้ย คันสิแสดงอาการย่านเขาจับพิรุธได้ อ๋อ กัดฟันพยักหน้า เอาอีก การ์ดต่ำๆ บาดนี้ บอกเขาเต็มเขา การ์ดต่ำเลยเฮา เกิดข้าเขาหลอกเขานี่แหละ เอาการ์ดต่ำปั๊บที่ล่ะ มันจะเปี้ยะเปี้ยะ บ่ วางได้ล่ะ หาจะได้เอาจ้อย เพราะว่าการ์ดจะตกที่ล่ะ ได้ยินแต่เสียงเอาจ้อย การ์ดจะตก ยกขึ้น พอยกขึ้นปั๊บ ต่ำเขามองเกาดี โอ้ย มาเตะแน่ก็ดอกกระเดีย ถือคักถือแน่ ถือมองเกา กันแม่นผมมีเงินเนี่ย ผมเหมารถหนีแต่ยังมื้อคืนพุ้นนะ ตายกูตาย แยกไปเบิ่งเอาจ้อยหน้าจังได๋มาหลายหน้าแต่ซ้อนกันอยู่จังซี่แม่ ห้าหกหน้าคนผู้เดียวแม่ ตายกูตาย โอ้ย ตายกูตาย แต่หูได้ยินเสียงชัดเจนเลย ว่าจังได๋ การ์ดจะตก การ์ดจะตก การ์ดจะตกตลอดเวลา ข้อยก็เสียเอาจ้อยผู้เดียว การ์ดตั้งไว้บ่ให้ตก แม่น เป็นนักมวยต้องซอยพี่เลี้ยง เสียพี่เลี้ยง ผมบ่เสียบ่ได้เลยว่า อย่าเสียผู้อื่น เสียข่อยผู้เดียว การ์ดจะตก อ่ะ ให้มึงเตะได้สองเทื่อแค่นั้นแหละ พยักหน้าให้เขาเตะอีกเด้ โอ้ เจ้าสิแก้ซะบ่ แก้แล้ว แล้วมึงเตะมา บัดนี้กูจะปัดขายิงศอกแฮงๆ ให้กรรมการนับเล่นๆ มึงก็น่า แม่นๆ เขาต้องแก้ทางมวย มันบ่จังซั่นติล่ะ เอ้า เขาก็เปลี่ยนทางคือกันน่ะ อ๋อ หาจังได๋มันเตะแบบเฮาปัดบ่ได้เลย เตะใส่ล่ะ โอ้ย เจ้าเคยเห็นอยู่ตัวฟ้าผ่า เออ มันยิงใส่เงา เปี้ยขึ้นฟ้ากันทั้ง อ่ะป๊าด มันเตะมาแต่ตุ่มมองพู้นล่ะ ขาก็นี่แหมสุกมาแหมน้ำดูกสวง แขนก็ลูบไปน่วมมัดแน่นๆ ขาดปิวไปน้ำตีนเขาพุ้น โอ้ย แขนข่อยพับขึ้นจังทีจังไกเขาถอนขนส่งตลาดแม่งปีกอยู่จังทีแหม โอ้ สมเขาสาไอ้ตีนไฟ เออ โอ้ฮะ จะได้ตาย แต่กรรมการที่เล่นเขามานับเสียงระฆังเป้ง เออ ใช่แน่ พอได้แก้ทางมวยระฆังซอย โอ้ย อย่างนั้นจะว่าเกือบคนมั่วๆ กูเสียซื่อนิ่งหน่อง เออ ไปเลย เอาจ้อยก็มาประคองไปนั่งเก้าอี้ เออ มึงจะมาคุ้มข้าวน้ำให้คน ก็ข้าวน้ำต้องเหมือนยกแหม บ้า ผู้หนึ่งสูนจนพ่อตายเลยแหม ป๊าด เหลียวไปเห็นคู่ต่อสู้ละซ้ำหินนี่ มันเป็นหน้าพ่อกูตัวแต่น่วมเหลือข้างเดียว กูก็กัดออกติดถิ่มเลย ผ้าคงผ้าคาดกู บ่ มันคือใจแท้เหรอ ย่างใส่เลยแล้ว กูจะอ่อน ซ้อน เขาพักยกอยู่หั่นนะ เออ เขาเข้าน้ำอยู่ส่ำนี้เดี๋ยวนี้ โอ้ย ใจเนาะ ไปร้อยตีตอนมันเข้าน้ำเลยแห้งถนัดตีคน นั่น เครียดแห้ง ดีตัวข่อยบ่ถือเก้าอี้ไปทุ่มหัวคือนักมวยปล้ำนี่ เออ ถือว่าให้เกียรติเต็มที่เลยเลยน่ะ แม่นแม่นแม่น พอไปฮอดปั๊บก็ทืบตีนสี่หน้าเลย เออ ฮะ ซกมวยแบบมึง ซกมวยแบบบ่สปอร์ต เออ ไอ้ตายแต่หม่องเก่ามันก็มุ่นหมดแต่กระดูก อ้าว มึงเอิ้นแต่ตีหม่องเตะ แน่ เดี๋ยวเขาก็ว่าจังซี่แหล้ว บ่ นั่งหน้าจืดโจโล เทิงพี่เลี้ยงเทิงนักมวย บ่ปากเลย บ่ปากเลย บ่คิด มันคาดบ่ถึงเลยว่าข่อยสิกล้าด่าส่ำนั้น โอ้ หน่อยแต่ตัวกูเครียดมาแต่แม่กูเอิ้นพี่นางส่ำตัว เออ ต่อหน้าคนเป็นหมื่นๆ แสนๆ กูสิไว้หน้าคนปานนั้นเด้อ ถืกด่าเฮ็ดโจโลอยู่ที่ซั่นนี่ เฮ้ย หูน้อยเกินไป นี่ล่ะนิ่งหน่องปากไฟ ข่อยก็ว่า นั่น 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 ข่อยบ่หนีเด้ ด่าแล้วบ่หนีเด้ นั่น ใจบ่ล่ะ ยังจ้องอยู่เลยเนี่ย บ่เข้าฮอดมุมนี่น้องหนวดถ่าเขาอยู่จังซี่แหม เออ เอาติล่ะ เสียงระฆังแป้งขึ้น กูนี่หงายมึงลงเก้าอี้เอาติล่ะ เออ พี่เลี้ยงกับพี่เลี้ยงเลยกาดเบิ่งทั้งสามคนนี่ล่ะ คือว่า ใจเบิ่งแหน่ฮะนี่ พอเสียงระฆังแป้ง ข่อยตัดสินใจ ย่างเลย ย่างลงเวทีเลยแล้ว คนเอิ้นนำข่อยยังบ่อ่อนซ้อนเลยเด้ โอ้ย รถแอนตาซินจอดย่านควักนำไว้ไว้ อย่าฟ้าวไป มาเบิ่งซะก่อน ข่อยยังบ่อ่อนซ้อน มันสิได้ก้อนน้อยเงิน เฮ็ดจังได๋ซั่น เข้าบริษัทพุ้น ไปหยัง ไปหาคุณวินัยผู้ใจกว้างพุ้น เออ เขาเจ้าก็มีแผนกรับผิดชอบ เอิ้นมาเบิ่ง ตรวจบาดตรวจแผล ตรวจแผลแตก ห้าเข็มนี่ก็จ่ายไปแล้ว จ่ายแล้ว เจ็ดเข็มนี่ก็จ่ายไปแล้ว จ่ายแล้ว 20 เข็มนี่ก็จ่ายไปแล้ว เออ ข่อยเลยบอกว่ามันบ่แม่นส่วนเทิงปานนั้นเลยครับ เพิ่นเว้าไทย เพิ่นได้ลุงหนวด พี่ ข่อยว่า เพิ่นเว้าไทยเด้ ว่าจังได๋ ดูช่วงครับ ดูช่วงนะ โอ้ย กูบ่ได้เว้า มึงก็ว่ากูเว้าเนาะ มันจะมันเพิ่งผงชูรสเนาะ ห่ามึงเอ้ย เทิงผงชูรส เทิงน้ำตาลหวานเยี่ยมๆ แล้วมันใส่เข้าไป เอาจ้อยก็ไปนำซะบ่ ไปตัวมันสิไปแบ่งผลประโยชน์มัน เออ เห็นตาไปสิได้เงินก้อนโต มันก็นำก้นสิว่างเด้อ เออ เห็นแตกหลายเนาะ เออ มาค่ำๆ มึงระบาดสิเว้าขึ้นแล้วบ่จ่ายแล้วว่าซั่น เอาซะมาบ่จ่าย เขาว่าบ่มีฮอยหยิบ มันคือว่าจังซั่น เขาจ่ายตามเข็มเด้ เข็มละ เข็มละ มันบ่ได้หยิบติล่ะ เป็นหยังจังบ่หยิบ มันแตกอยู่ มันแตกอยู่ในหุ่น มันหักใน หมดหวังเลย ห่วย มันสิได้เงินปัวเจ้าของเนาะหั่นนี่ รถแท็กซี่ก็จอดถ่าอยู่หั่นเลยเนี่ย เอาเฮ็ดจังได๋ล่ะหั่นนี่ ข่อยก็ออกหลังบ้านเขาหมดแล้ว เออ ลอยหนีทางอื่นเลย ประคองดูโค้งเจ้าของจนหัวฮอดตลาดหมอชิต มันสิได้เงินปัวซั่น ไปฮอดบ้านก็มั่งสังกะสีซั่นตั๊ว มั่งไปหยัง มั่งไปขาย ขายปัวเจ้าของ อ๋อ เขาซื้อแผ่นหนึ่ง 70 80 อยู่บ่ล่ะ 3 บาทก็บุญหัวแล้ว เขาตีว่ากันคือกี่สีเก่า เออ หญ้าซุ่มว่าสิมุ่งคืนว่าซั่น ข่อยสุมไฟแล้ว เดี๋ยวเห็นขี้เถ้าอีห่า เอ้ย ขี้ไก่ เนาะ เรื่องข้าวกู ได้อยู่ฮ่มไม้เลยเนาะ บ่แล้วก็อยู่เฮือนนั่นล่ะ แต่ว่าหันนับดาวยามคืนนั่น เออ โอ้ย เจ็บก็เจ็บ ซ้ำก็ซ้ำ แต่ปานนั้นก็ยังบ่พอ เออ เหลียวเห็นแต่โอ่งแดงใส่น้ำซั่นตั๊ว สิขายเท่านั้นแล้วบัดนี้ เอาบ่เสียดายน้ำบ่ เสียดายอยู่ เอาทักษิณบอกว่าโจมน้ำเอามาตั้งไว้พะนะ เฮ็ดบ่ล่ะ บ้าจังได๋ว่าซั่นเนาะ มันสิโจมน้ำได้ หาเว้าทั่วทีปทั่วแดน ก็ปล่อยน้ำออกเต็มเดิ่นบ้านอยู่ มีตั้งแต่เป็ดน้อยเล่นอยู่ 3 มื้อ 3 คืน น้ำยังบ่บกแหม แต่ปานนั้นยังบ่พอเลยเนี่ย เอาเฮ็ดจังได๋หั่น รื้อลวดหนามไปขายอีก รื้อลวดหนามอีก ประตูก็ขายอีก เหลือไว้แต่ไฟแขวนไว้ข้างเล้าเท่านั้นเลย เออ รีโมท รีโมทเท่านั้นเลยนี่ จักสิจ่งไว้หยัง รีโมทกดได้ไก่ตีกัน มันก็บ่ตีให้เบิ่ง เสร็จเลยบัดนี้ โอ๊ย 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 มาคือ ห่ามึงเอ้ย ของได้มาง่ายๆ ซะมาสิเสียไปไวแท้ บำรุงร่างกายสม่ำเสมอ กินอาหารให้ถูกส่วนไว้ ปฏิบัติ ไผสิมาสู้ ถูกต้อง สู้ข่อยบ่ได้ ประเภทคนปฏิบัตินี่ เอ้ย กินอาหารบำรุงบ่ บ้า มันสิแพงปานใด ข่อยก็ซื้อกินได้เลยนี่ โอ้ย แบรนด์นี่ 90 กว่าบาทเด้ โอ้ เท่านั้น อ๋อ กินโอวัลติน เบิ้ลใส่ไมโล กินหยังซั่น กินอีหยัง ฮวก โอ้ย โอ้ย ก็ลาวว่าฮวกซื่อ ๆ ก็ลาวว่าฮวก เอาไงนะ บ่รู้เรื่องรู้ราวหยังเลย มีโอกาสได้กินปีหนึ่งกินเทื่อเดียวเด้ ช่วงระยะเฮาไถหุดตัวนี้น่ะ ฮวกนี่บ่ คันมันกัดหางแล้วเขาบ่เอิ้นฮวกเลยครับ ลูกกบลูกเขียดเด้ โอ้ แม่น กิโลหนึ่งน่ะ 200 300 ข่อยก็ซื้อได้นั่น ฮวกนี่นะ เออ กิโลหนึ่งเป็นแสนๆ โต รวมแสนพลังที่มาออมแต่ผักนางเลิศ อีเลิศ ใส่วาจาสุภาพเรียบร้อยนี่เด้ เออ เอา เอา คือเว้าสุภาพแต่ผักนางเลิศ หอมก็หอม แซ่บก็แซ่บ ของมักของชอบตั้งแต่น้อยจนใหญ่ เออ หม้อนั่นลูกกับเมียบ่ได้มาไต่นำข่อยเลย ข่อยกินผู้เดียวเรียบ ฮวกนี่นะ ปานนั้นยังบ่อิ่มอกอิ่มใจเจ้าของ ตื่นมายามเช้าไปสั่งมาอีกครึ่งกิโล ฮวกอีก ได้หน่อไม้ส้มมาอีก นั่น หน่อไม้ส้มกับฮวกมาทั้งถืกกันแท้ ถืกกันแล้ว มาแกงใส่กันละเลี้ยงกันรวยสวยอยู่ซ้อนสดบุ้ย คำละโตสองโต น้ำหน่อไม้ส้มข่อยก็บ่ให้เขาเทถิ่ม บ่แล้ว น้ำนั่นมันโอ้ย มาแซ่บแท้ กินเข้าไปประมาณ 30 นาที โอ้โห กินอาหารถืกหลักอนามัยกล้ามขึ้นเป็นมัดเป็นมัดน้อย เนาะ มันบ่แม่นกล้าม แม่นหยังซั่นน่ะ มันผิดโรครูมาตอยด์ประจำตัวข่อยนั่นน่ะ กระดูกโยกกระดูกค้อนลอยไปหมดตนหมดตัว ชั่งน้ำหนักเจ้าของก็บ่ได้ ยืนก็บ่เป็น ได้ใส่รถน้ำยู้อยู่สามมื้อสามคืน ยาก ซะบ่ตายเลยเนาะ จังซี่ก็มาบอกให้คนฟัง แนวใดผิดพยาธิก็ฮู้จัก ยังไปกินอยู่ สิแตกเข้าไปหลายๆ ที่อาหารทะเลน่ะ ทะเลพอมึงสิฮวกอะ เดี๋ยว สั่งเอาจ่อยแฮงแท้เหรอ ข่อยสิบอก ข่อยสิบอก วิธีกินอาหารให้ถูกต้อง เพื่อพลังอันแข็งแกร่ง ต้องกินสัตว์อายุยืนที่สุดในโลก ไดโนเสาร์ติ บ้าที่สิไปหามาแต่ไส มันบ่มีดอกเดี๋ยวนี้ โอ้ย ไดโนเสาร์ แม่นหยังซั่น หมากกะเบา เอ้า หมากไม้เด้อ นี่มันบ่ฮู้จักนี่ มันสิเป็นสัตว์ได้จังได๋หมากไม้ ติ กินหมากกะเบา เห็นแต่ลิงเท่านั้นแหล้วกิน กินเข้าไปแล้วพิษศพไข้อุ้งปุงที่มันเป็นขี้เขียวแหม นั่นตัวบ่ได้ใส่พันร่องดีอะ จังพาลูกเจ้าไปกิน กินเข้าไปหลายๆ มันปุ้งขึ้นมาน่ะ เว้าว่าเป็นภาษาคน มีแต่เจี๊ยกเจี๊ยกตัวนั้น อย่าไปหัวซ่าเล่า สัตว์อายุยืนที่สุดในโลกคือเต่า เชื่อข่อย จักปี 300 กว่าปีตัวหนึ่ง เอ้า ลองแข็งแรงคือเต่า แข็ง แข็ง แข็งคือกระดองเต่า ถึง 300 ปีกระดองเชื่อมั่นว่าต้องแข็ง ขนาด 100 ปีก็เอาที่ เอาที่ เอาที่ละ 100 ปี อันบักตีนไฟลองมาเตะกระดองเต่าเบิ่งเอา ซ้ำเตะข้าวแห้งแนว มาหักกระลองบางทีแล้วมึง สู้ได้บ่ล่ะ ความแข็งแกร่งนั่น แต่ขาก็ดึงบ่ออก เอ้า ซ้ำพ่อผู้เฒ่าก็จะว่าดึงยากซ้ำดึงขาเต่า แม่น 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 แข็งแรงบ่ล่ะ เหนียวแน่นบ่ล่ะ คันได้กัดแล้วฟ้าบ่ฮ้อง ฟ้าบ่เหลื่อม บ่มีว่าง นั่น เขาเรียกว่าใจ 100 เปอร์เซ็นต์ นั่น ใจบ่ โอ้โห ดีตะกี้ก็บ่บอกข่อย โอ้ย ได้เต่ามาแล้วมาแกงใส่หน่อไม้ส้ม กูก็สิจังลงอีกแล้วเนาะ อย่าไปแกงใส่หน่อไม้ส้ม เจ้าเห็นบ่ ไอ้หนุ่มหมัดเมา แกงใส่หนุ่มหมัดเมา โอ้ กูฮากสิแตก น้ำก็บ่อาบ หัวก็บ่สา อันนั้นยาจกซู มีหยังซั่น อันแนวเราใส่เหล้ากินน่ะ เห็นบ่ พวกหมากน้ำเต้านั่น นั่นแล้ว กิ้งอุ้มลุ่มอุ้มลุ่ม คล่องแคล่วคือบักน้ำเต้า แข็งแรงคือเต่า มีไผสู้ได้บ่ แกงเต่าใส่หมากน้ำเต้า ฉันเป็นสาวซ้ำน้อย 16 ปีบ่มีคู่อยู่ผู้เดียวลาลา นอนแลงดอกเปล่าได้ คิดต่ออาย เพิ่นผัดจากไรนี้ ทำให้โสจาคิด หันคะนิงแต่นั่งสู้ สุขสวัสดิ์เจริญแต่ท่านทั้งหลายสา ในนามอีฉันเองให้นามและว่า ปทุมมา อีโหน่ใหญ่ ฮะ เดี๋ยวก่อน เดี๋ยวก่อน ปทุมมา อีโหน่ใหญ่ค่ะ ฉันนี่นะ ความงามนี่เลิศเลิศไปถึงไกลอยู่ ไปฮอดฮ่องกง ไปฮอดไต้หวัน โอ้ โทรมาติดต่ออีฉันซุมื้อซุมื้อ แต่ว่าบ่ว่างค่ะ อันเขาสิเอาไปเฮ็ดหยังเนาะ ก็จะไปเฮ็ดลูกเฮ็ดเมียเขานั่นล่ะค่ะ โอ้ ขนาดนั้น แต่มันบ่ว่าง เพราะว่าพ่ออีฉันน่ะไปยืมเงิน คนมีเงินอยู่ในหมู่บ้านนี่แหละค่ะ พ่อก็เลยมาตายจาก บักห่านั่นก็มาคิดเอาที่บ้าน เสี่ยวอีฉันนี่ไปนั่งดอกนั่งเบี้ย ตัดดอกตัดเบี้ย ฉันก็เลยหมดโอกาสที่สิฉวยโอกาสไปเอาคนหล่อๆ ก็บ่ได้ จำเป็น โอ้ เพราะติดหนี้เขา ติดหนี้เขา ค่ะ บ่มีเงินตัดดอก ก็เสี่ยวอีฉันไปตัดดอกนะคะ แต่ว่าจั่งใดก็ซ่าง มื้อนี้นัดกับพี่ใหญ่หน้างานไว้ รอมานี่เกล็ดมื้อแล้ว อีกเกล็ดนาทีนี่ก็สิไปแล้ว ถ้าหากว่าบ่เห็นพี่ใหญ่มา ป่านนี้การทรมานคือการรอคอย ดิฉันอาจสิคอยบ่ได้นะคะ คนแบบนี้เว้าบ่มีสัจจะ เอ้า พอจะมาถึงบ้านเฮียนซานบ่น้องอยู่ แก้มผู้หลวยนาดน้อง ตัวเจ้ามาสั่งงาม งามอยู่บ่คะ คิดว่านะ ซั่นก็ฝันซะซั่นน่ะ พอจะเหลียวเห็นหน้าสาวพะนางมายิ้มใส่ โอ้ย บ่แม่นแม่นี่แหละ โตผู้สาว อันบ่แม่นแม่ผู้สาวบ่ คนนี่แหละปากเว้าบ่ม่วน เว้าบ่มีหางเสียงนะคะ นี่บ่ผู้สาวโตน่ะ เออ นี่ล่ะ อันอนาคตแม่เสี่ยวปะน้อย ที่ว่างามน่ะบ่หมอ เออ นี่ล่ะงาม ห่วย เฮาบ่ใคร่สำบายเด้หมอ เฮากลับบ้านซะเด้อ อ๋อ หยังก็ดำ โตต้องงามนำเฮา ในเรื่องมันโตต้องงาม งามก็งามไปโลด ต้องงามนำเฮา เขาว่าลางเนื้อชอบลางยา เอา ในเรื่องมันต้องมักนำตัวติ ต้องงาม ในเรื่องโตต้องงามนำเฮา มักนำเฮาเด้หมอ มักนำกัน บ่ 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 นางเอ้ย ครับ ฮะ ครับ มึงฆ่าหรือมึงขับด้วยนี่ ฆ่าแล้วครับ กำกวมว่ะ ฆ่าหรือขับก็ ก็ฆ่าแล้วครับ ฆ่าแล้วครับ ครับ ว่ากูฟังเป็นสองแง่สองมุม นุ่นวางได้นุ่น ฆ่าแล้วครับ ครับ เอาไปใช้ในกรุงเทพบ้างนะ คือจังซี่ดอกน้อง จังได๋ครับ อันเฮาบ่เห็นหน้าค่าตากัน โอ้ย มาปีนี้โรคตับขึ้นใหญ่เนาะ โอ้ นมโตเนาะ อกโต อกตึงเนาะ โอ้ ธรรมดาละค่ะ ล่ะเอ้ย ก็รอไว้พี่คนเดียวนั่นล่ะครับ แม่นบ่น้อ แม่นอยู่ครับ อันแม่นตามะลิหรือตาอันน้องโพล่ะนั่น ไงปานนี้ยังบ่ฮู้จักอยู่ ตามะลิตาหยังก็ได้เนาะ ตาหยังวะ ตาหอยหมีนะคะ เฮ้ย มื้อนี้พี่มาหาเธอน้องเอ้ย โอ้โห ดีใจหลายเห็นหน้าเธอ ซื่นอกซื่นใจพะนัง เอาบ่ครับ คนเบิ่งน่ะพี่กอดเธอซะแล้ว จูบเธอซะแล้วนะ เอาแต่สิเบิ่งค่ะ ท่านใหญ่เอ๋ย เดี๋ยวนี้เฮารู้สึกว่าสิมีจิตใจเอนเอียงไปหานางคนนี้เสียแล้ว เอาในเรื่องตัวบอกว่าเฮามักนำเด้ ก็ต้องฮอดหม่องบทดิ เอาจังซี่ซะค่ะ จังได๋ครับ จังได๋ก็คือบ่ญาติกันโลดค่ะ เป็นแต่เขาญาตินำเลย ตั้งแต่กูยืนใกล้กูก็สิคอแข็งแล้วห้าม อันเสี่ยวเอ้ยเสี่ยว มันจังบ่ได้เว้ากันยากนะคะ อันมานี่จักบาทแน่หมอ เดี๋ยวเฮาสิไปเอาน้ำมาสู่กินเด้อ ฮะ สาวนี่ก็ โอ้ย ลืมข้าวตัว เพราะว่าเราก็สิเฮ็ดหลายสิ่งหลายอย่าง แล้วอาจสิแม่น เดี๋ยวเฮาสิไปหาน้ำมาสู่ กิน สิไปเอาน้ำมากิน เออ ไปเลยหมอ ไปเลย เออ ถ่าอยู่นี่ เข้า ได้โอกาส มหาโจร ที่รัก ดูสายตาสิน้อง พี่รวยนะ ครับ เพราะข้าขายควาย ควายก็ควายแล้วค่ะ บ่ต้องควายหรอก เออ นางเอ๋ย อ้ายเริ่มมักน้อง หาแนวสิลำหรือบ่ลำเดียวเลย คือเออมาหน่อยหนึ่งแล้ว ข้อยทำท่าสิลำซื่อๆ เนาะ เว้าก่อนมันสิเป็นหยังเนาะนี่ กูผู้เป่าแคนมันเกิดที่ล่ะ ก็สร้างหัวเจ้าแล้ว ข้อยลำใส่คีย์บอร์ดก็ได้เด้ล่ะ โอ้ย แคนลำใส่แล้วเสียเงินพร้อมตัวแคนเจ้านี่ โอ้ย เป่าโลดพี่ เออ เป่าใส่เบ้าก็ได้ตัว มันสิตายซะบ่ เป่าใส่เบ้าสิหนวกหู กันก็เอิ้นพี่นั่น ตาส้มตาหวาน อันนางเอ๋ย เป็นหยังน้อง เดี๋ยวนี้อ้ายนี่หลงมักน้อง คือครกมองฮักสาก คือจั่งปากมักแข้ว คือแก้วฮ้อนมักผักกาดขาวซะแล้ว ผักบุ้งแล้วก็ถั่วงอกนำเด้อนางเอ๋ย กูเสียดายความเว้าเด้ แม่นบ่น้อ ย่านแต่เอาวาจามาคั่นส้ม ย่านแต่เอาลมนี่มาเป็นตอกหอ ย่านแต่เอาแดดเป็นตอกเกี่ยว มันสิมันบ่จั่งใดล่ะอ้ายเอ้ย มันบ่แม่นตอกอีหลี เอาแคนสิลำแล้วพอเป่า โอ้ย มันเสียดายความลำเกี่ยวแต่เนาะ หาผัวมันให้เนี่ย มาลำเลียง โอ้ย มักนำกันมื้อนี้ เออ ลาน้องสาว ไม่หยังค่ะ สมมุติว่าเสี่ยวมานำกันนี่ เอาทั้งสองได้บ่เจ้า ก็จะได้ทั้งสองอ่ะล่ะค่ะ ฮะ ทั้งสองจังได๋ ว่าสิเอาทั้งสองให้มันแล้วโลดนะ จั่งบ่ได้แย่งกันยากค่ะ ทั้งสองบ่ได้เด้ บ่แม่นบ่ ต้องเอาคนหนึ่งผู้เดียว มันต้องได้ค่ะ ลานางเอ๋ย ไม่หยังล่ะพี่ บ่ขี้เดียดเนาะ คันเอาผู้เดียวต้องเอาอ้าย คนชายนี่ใจซื่อ โอ้ ฮักผู้หญิงบ่เคยหลอกต้ม บ่ตั๋วน้องดอกผู้งาม แม่นวะเนาะ บ่แม่นจั่งใดดอก ตั๋วมาหลายแล้วล่ะ สองเฮาสมกันแท้ แม่นล่ะพี่ แม่นบ่นี่แม่ สองเฮาสมกันคัก เฮามาจับมือกัน สัญญาฮักกันเนาะมื้อนี้ มันคือบ่ท่องมาให้มันดีๆ เนี่ย บู๊ ไอ้ลำนั่นก็ได้เว้ย โอ้ย เมาเกี่ยวกันกับความลำเขาจัง มันก็แม่นความเขาล่ะพ่อ กระตุกกระตัก เฮามาจับมือกันสัญญากันเนาะมื้อนี้ มันก็แม่นปานนั้นตั๊วเนาะ คิดเบิ่งคักเบิ่งแล้ว มาคือแห้วจอนฟอนนอ โอ้ย เว้าจังซี่ก็ถืกใจแล้ว ปรารถนามาโดนแล้ว ตามบักใหญ่หน้ายานมันบ่อยู่ ใหญ่หน้ายานนี่ทุกข์ยากเลย ทุกข์ยาก ทุกข์ อยู่แล้วมันบ่มีอยู่มีกิน จังว่าเป็นหนี้เป็นสิน ไปนำ ไปนำพี่แท็กซี่พี่ ไปเถอะ พ่อใหญ่ ป้า พ่อใหญ่มา อย่าบอกมันเด้อ ว่าข่อยเอาผู้สาวมันหนี บ่บอกเนาะ บ๊ายบาย พ่อใหญ่เสื้อแดงเนี่ยทรงสิปากไว อย่าไปบอกเป็นเด็ดขาดนะ โอ้ย เด็ดทีเดียวมันก็ขาด เด็ดตั้งหลายที พอจะมาถึงบ้าน เฮียนซ่านก็เป่าแปน ก็แปนเป่า มันไปแล้ว เห็นใครผู้ใดไป มันเอาผู้หญิงคนนั้นไป มันบอกว่าบ่ให้กูบอกมึง มันว่านะ มันว่า เอ้า แสดงว่ามันเอาผู้สาวข่อยไปสิพ่อ มันเอาไปแล้ว โธ่ เสียอกเสียใจยิ่ง เพื่อนมันมาทำลายหัวใจของข้าพเจ้าเลย บักแท็กซี่ บักแท็กซี่ บักคางยาว มึงเถาะ มึงสิอยู่ในซีกโลกไหน ในจกโลกฟ้านี่ กูสินำพริกดินหามึงให้ได้ ส่วมมีมึงบ่ขี่ มึงบ่ขี่ใส่หัวใจกู บ่น่าเลย บักแท็กเตอร์ แท็กซี่ แท็กซี่ เออ บักแท็กซี่ มื้อนี้นะแมคโครสินำก้นปากมึงให้ได้ อย่าลืมเลย จื่อได้แล้วว่าบ้านมึงอยู่บ้านดอนหัน เดี๋ยวกูสิไปม้างฟาร์ม ม้างฟาร์มเห็ดบักสันลุยมึงเลยมื้ออื่น บ่ได้ เดี๋ยวนี้มันต้องอยู่ช่วงระยะ ดอนโมงย่างไกลแม่นบ่ เออ ประมาณนั้นล่ะ ประมาณนั้นล่ะ บ่ได้ ต้องออกเดินทางตามหามันซะก่อน หรือข้าบ่ทัน แต่มาคิดเบิ่งแง่หนึ่งก็บ่ดีเด้ บ่ดีจั่งใด เขาตัดรักจากเฮาไป เขาคงสิเห็นเฮาเป็นคนทุกข์คนยาก เออ ได้ยินอีผู้สาวมึงว่าอยู่ อีห่าน่ะสิเว้า มันว่า ใหญ่หน้าย่านทุกข์ มันว่า มันว่าออกปากมาเลยแม่นบ่ ได้ยินกับ ได้ยิน ได้ยิน ฉันก็ได้ยิน เหยียดหยามซะแล้ว เออ อีนางหัวสองนก นกสอง เออ นกสองหัว เสียใจยิ่งนัก จนข้าเจ้าก็สิอยู่เพราะจน ซ่างมัน สิปล่อยให้มันไป ให้มันไปร่ำไปรวยซะ ข้อยก็สิหนีไปตามทางของข้อย ไปก่อนเด้อพ่อเด้อ เออ ไป คันโชคมีก็โอกาสหน้าจั่งพ้อกันใหม่เด้อพ่อเด้อ ไปก่อนเด้อพ่อ พ่อได้ผัวสามมื้อ นั่น มันเป็นข่อยลืมรถเจ๊เนี่ย อ้าว ลืมอะไร อัน สิไปไสล่ะ อัน คือว่าจั่งซี้ดอก ข่อยน่ะเป็นเมียไอ้ใหญ่หน้ายาน ตั้งแต่ได้กันมาได้สองสามมื้อแล้ว ข่อยรถมีท้องมีไส้ก็ยังว่า โอ้ย ข่อยละอยากอันนั้นให้ อยากอีหยังล่ะ ข่อยอยากกินหมากแตงโมสุก แต่ว่าข่อยก็เหลียวเห็นอยู่ดอกละว่า หมากแตงโมหน่วยนี่แหม อีห่าเดี๋ยวว่าสิกูคักๆเลย เอ้า ว่าจั่งใด เฮ็ดจั่งใด เฮ็ดจั่งสิได้กินหมากแตงโมสุกหน่วยนี้เนาะ เนาะ ไหนหน่วยไหน หน่วยนั่นแหม จะบ้าเหรอ นี่หัวคน เออ หัวติ เออ โอ้ย หัวพ่อเจ้าภาพตัวนี้ อีสันขอโทษหลายๆเด้อค่ะ เออ บ่มีหยังดอก อภัยให้ ข่อยบ่อยากเว้าดอก ตั้งแต่เอากับไอ้ใหญ่หน้ายานมานั่น โอ้ย เจ้า เล่าจะแม่นพาข่อยทุกข์ข่อยยากให้ อ้าว เล่านั่นก็บ่มีเวียกมีงานหยัง มีแต่เล่นกับกินห่ากินหัวมึงเอ้ย จมเนี่ย เบิ่งคนแน่เมียเอ้ยเมีย เบิ่งคนแน่แม่ยอดสมองอิ่ม เจ้ามาฮอดตั้งแต่เหิงเฒ่า มาฮอดตั้งแต่ข่อยทีแรก มาฮอดตั้งแต่ทีแรกพุ้นละ คันว่าข่อยทุกข์ข่อยยาก เบิ่งเจ้าของซะก่อนแม่ ข่อยเลี้ยงเจ้าอิ่มเต็มส่ำใด เฮ้อเมีย เอ้า เจ้าพาข่อยทุกข์ข่อยยากตั๊ว เสื้อผ้าหน้าแพรข่อยก็นุ่งขาดขาด เจ้าเบิ่งดูพุ้น เบิ่ง หันมาเบิ่ง หันมา พุ้นล่ะ มันบ่แม่นนุ่งขาดทา เฮ้ย เบิ่งนุ่งบ่ห่ม ไอ้ใหญ่ แม่นหยัง เจ้าสิไปหยังมาหยัง เจ้าคือบ่เว้าข่อยแหน่ซุมื้อนี่ เออ ข่อยก็ไปหาอยู่หากินธรรมดาล่ะ คือจังซี่ดอกเมียเอ้ย อย่าเกากระดากเกาก้นยืนนำผัวนั่นน่ะ เอ้า ไม้ทังอะไรหามึง อุ๊ย แน่ ยืนนำผัวมารยาทดีๆ เฒ่าใหญ่ แม่นหยัง เจ้าว่าข่อยใส่หยังเอ้า ฮะ ข่อยใส่โบลักหมีดำเด้เนี่ย ฮะ หมีดำ โอ้ย โบลักสีดำพะนะ ไอ้ห่ามึงเอ้ย ยืมของผู้ใดบุมาติดบัดเนี่ย คือจังซี่ดอกเมีย จังได๋เฒ่าใหญ่ ข่อยมีเสี่ยวอยู่ตั้งแต่โดนเลยแหละ คนนี้จากมันมาโดนแล้ว เสี่ยว หมอเสี่ยวน่ะมันคือหมอสี่ หมอแท็กซี่ เอากันได้แย่กันมานั่นกับเจ้านั่น ข่อยบ่เคยไปยามเขาจักเทื่อเลย เอาถามพ่อเจ้าภาพเพียง แม่นบ่พ่อเจ้าภาพ แม่น อันเฮ็ดจังได๋บาดนี้เจ้า บาดนี้มื้อนี้ข่อยคิดได้คิดดีนะ ข่อยคิดว่าสิไปยามเสี่ยวลองเบิ่ง ให้เจ้าท่าข่อยอยู่บ้านพี้เด้อ เกิดเขาร่ำเขารวยข่อยก็สิขอของฝากของต้อนมาฝากเจ้าซะทั่ว เจ้าอย่าลืมเด้อเฒ่าใหญ่ ฮะ คันถ้ามีของฝากของต้อนให้เจ้าฟ้าวเอามาฝากมาต้อนข่อยเด้อ อันแล้วก่อนข่อยสิไปสิมา เจ้าหนีข่อยไปก่อนข่อยไป บ่ยากดอก ให้เจ้าฟ้าวไปฟ้าวมาเด้อ ข่อยสิไปท่าเจ้าอยู่พุ้นท่าของฝากเด้อ ข่อยบ่ไว้ใจพ่อใหญ่เจ้าภาพว่ะ อ้าว บ่ไว้ใจผู้ใดล่ะ ฮะ พ่อเจ้าภาพติเนี่ย คันซั่นกะน้องสิไปเด้อค่ะพี่ เฮ้ย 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 มึงอย่ามาแกล้งด่าแกล้งก้นใส่พ่อเจ้าภาพเด้ มึงจะว่าข่มขืนด้วยสายตาหลายเทื่อเลยเด้ สายตาสิข่อยบ่ไว้ใจเด้ เอ้ย หน้าซื่อๆ สายตาเพิ่นลิกเล็กลิกเล็ก อันสิเตะเขาอะ ลำ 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 โย่ เอาล่ะ มื้อนี้คิดฮอดเพื่อนหลาย ได้ยินข่าวว่าเพื่อนน่ะเป็นคนร่ำคนรวย ค้างัวค้าควาย มีเงินมีทองสร้างตึกสร้างบ้าน มีรถมีลาขี่ ต้องไปเบิ่งมันกันนะ เพื่อนฝูงมันสิดีคือเก่าบ่ ว่าแล้วช้าบ่ได้ สิเดินไปคือว่า ขึ้นรถเมล์สายมันจา มาลงบ้านฝาง ร้องไห้เว้ย เออ แนวผมเป็นพ่อค้า โอ้ย หามึง กูลำกวน โอ้ย ลำผู้เดียวใช่ไหมอะ ลำพร้อมกัน มันแมวกัดกันน่ะ เอาแค่น เออ แนวผมเป็นพ่อค้า ซื้องัวขายส่งผ่าน ตลาดนัดบ้านสำราญ เทิงบ้านหนองหลุบกะพ่องนั่น สรรหาซื้อแต่หมูงัว ซื้อมาตัวละ 15,000 จูงมาขายตัว 20,000 บางตัวได้ตั้งแต่ทุนคืน เพราะว่างัวมันจ่อยแห้ง ยามแล้งหญ้าบ่ปงนา คือบ่คงแท้เท้า บ่คงกะซ่างมันว่าแต่มันลงได้ จ่อยแห้งยามแล้ง ฝนบ่ตก ใครแน่เว้ย ว่า ที่รัก ไม่หยังเลย นับแต่เฮาได้กันมาหลายฟ้าหลายปี ได้ผู้สาวบักใหญ่มาจะมันสมอกสมใจแฮง จังซี่แหละมันยังขาบ่ลง หลายฟ้าหลายปียัง คือเธอจังว่าหันเอง เปียน้ำเปียไฟ โอ้ย กะสมมุติหมอลำเนาะพ่อใหญ่ ก็สั่งเขาสิย้อนก้าวได้ติพ่อใหญ่นี่ก็ได้ สั่งเว้ย เธอ หากะหาน้ำตี ที่รักจ๋า แม่นหยังคะ มื้อนี้เด้อ มื้อใดก็มื้อนี้ละ รู้สึกว่าคิดเห็นหน้าบักใหญ่ ไปคิดให้เห็นหน้ามันเห็นหยังคนทุกๆจังซั่น เอ้า กะเสี่ยวกัน เสี่ยวกะเสี่ยวที่ขาดไปก็ได้ตัว เสี่ยวฮักเสี่ยวแพง ไปแพงมันหัวมันหยัง จังใดข่อยก็ได้เจ้ามากะย้อนหมอนั่นเด้ คันฮักกะหลายคือบ่เอานำกันซั่นน่ะ เดี๋ยวมันเอานำกันบ่ได้ ต้องเอาได้ผู้เดียว ข่อยได้เจ้ามากะย้อนหมอ ก็แม่น ความดีของหมอกะหลายเด้ หมอนี่คันข่อยคิดเห็นหน้ามันน่ะ มันสิมาโลดตัว มื้อนี้ข่อยก็มีภารกิจเนาะ แม่น สิไปขายงัวแถวบ้านหนองหลุบก่อน โอ้ สิไปตลาดนัดหนองหลุบติมื้อนี้ หาเบิ่งงัว อย่า เอาจังซี่เด้อแม่เฒ่า ไปขอสั่งเจ้าแน่ สั่งหยัง คันไปตลาดนัดงัวนี่นะ เห็นผู้หญิงผู้หญิงเจ้าสิไปตาส้มตาหวานใส่เขา เขาหากินแถวนั้นหลายนะคะ อ๋อ บ้านหนองหลุบนี่หว่า น้อยนึงก็เป็นตุ่มเป็นตอมาเลย มารับรองนะคะ บ่เป็นหยังดอก ข่อยมีปอกใส่อยู่ เฒ่า เนี่ย คันหมอใหญ่มา ข่อยสิสั่งเจ้าไว้เด้อ สั่งว่าจังได๋ครับ หมออยากได้หยังเจ้าให้มันหมดเลย อ๋อ ของฮักของหวงบ่ต้องแพง เอาหน้าเอาตาข่อยไว้เด้อเฒ่าเด้อ แม่นล่ะ ตามความโบราณเพิ่นว่าเนาะ ข้าวและน้ำของสู่กันกิน อันความเก่าความหลังเฮากะเล่าลืมมันไปซะ หมากและพลูของสู่กันเคี้ยว อันมาเว้าของเก่ามันเล่ามามันผิดกัน เออ ครับ ไปเด้อเฒ่าเด้อ ลืมคำข่อยสั่งล่ะ โชคดีร่ำรวยเด้อเฒ่าเด้อ หมออยากได้หยังก็ให้หมอหมดโลดเด้อ จ้า บ๊ายบาย บ๊ายบาย จังซี่ล่ะ ผัวก็เป็นคนดี คนดี แต่ว่าหากหาลางมื้อซั่น โอ้ย ไปนอนอยู่แต่นำงัวแหม บ้า มาคือบ้านฝางแท้เนาะ โอ้ มาคือบ้านดอนหันแท้เนาะ อ้าว เฮียนหมอสี่ตัวแหม อ้าว ได้ยินเขาว่าอยู่คุ้มนี่ล่ะ อยู่ข้างวัด เดี๋ยวหาหยังล่ะพ่อเสี่ยว เอ้า ยืนขาวจันทานอยู่บ่เห็นติเดี๋ยวนี้ โอ้ ยังก่อ ยืนขาวจันทานอยู่บ่เห็นติ โอ้ย บ่อยากอายปากเจ้าของจังได๋ หาก็เลยเหม็นๆ อีหยังบ่ดีก็ได้ มันหิวแฮงแท้ ไฟไหม้แบต คือจังซี่ดอก อิหยังคะ แม่เสี่ยวเอ้ย แม่หยังล่ะเฒ่าอันนี้ อันมื้อนี้ตั้งใจมายาม คึดฮอดแม่เสี่ยว คึดฮอดเสี่ยวหลายสนอก โอ้ ก็เลยมายามอยากเห็นหน้าเห็นตา ไปตั้งหัวมันหยังใจน่ะ ให้มันอยู่หั่นล่ะ เป็นจังได๋ อยู่ดีกินแซ่บอยู่ตั๊ว ดูดีสบายอยู่ติล่ะ แต่พัดหนีมาเป็นคนร่ำคนรวยก็ เอ้ย นะ บ่ได้ บ่ได้ เพิ่นก็ซ้ำจ่มหาเจ้าอยู่ตั๊วล่ะ อันถามหาข่อยอยู่ติ โอ้ย ถามหาว่าตั้งแต่หมอนั่นจากไปแล้ว โอ้ย คิดฮอดแต่หน้ามัน ซั่นติ ข่อยก็เลยว่าซั่นแหล้ว ว่าจังได๋ คันคิดฮอดหลายปานนั้น คือบ่เอาเมียผู้เดียวกัน ข่อยว่า เจ้าว่าว่า โอ้ย กูอยากมีแนวนั่งมาคุยกันเด้เนาะ มันสิเอาได้บ่พะนะ สิเอาได้ติ ว่าซั่นว่า นี่แหละสงครามโลกครั้งที่สองพะนะ มันว่านะ เนาะว่า ผัวข่อยว่า คันหมอใหญ่มาเด้อ ของฮักของหวงของแพงอิหยังในบ้านในเฮือนในซาน มันอยากได้หยังให้มันโลดเด้อพะนะ พะนะ มันว่า ว่าแล้ว คือจังซี่ดอกแม่เอ้ย ว่าจังได๋เนาะ ข่อยก็บ่มารบกวนเจ้าดอก อันสิ่งที่นั่นแล้วมันบอกมาข่อยก็บ่เอาดอก เสี่ยวก็ได้ แต่ว่าอันนะ เอาบ่ยากดอก แต่ว่าข้าวน้ำซ้ำปลาไปกินในครัวในเฮือนพุ้นล่ะ บ่ ข่อยบ่อยากข้าวอยากน้ำ แต่ว่าปวดหัวแฮงๆ เอา ปวดหัว ปวดหัวยังไปงุ้มทางใต้พุ้นเดี๋ยวนี้ ไข้ลงต่ำ ไข้ลงต่ำ โอ้ย เอาห้านี่ดันต่ำแล้ว ได้ ธรรมดาเขาปวดหัวก็กุมกำมับไว้ เจ้าของเราปวดหัว ปวดหัวเป็น อยากเป็นมาเลเรียจะได้บ่ ไข้มาเลเรีย โอ้ย ไข้มาเลเรีย จะได้บ่ บ่ฮู้จักคำที่อยู่ เห็นหน้าเจ้า ความเก่าความหลังตึบๆ ขึ้นมาแม่ๆ โอ้ย ความเก่าความหลังกะว่าว่าหั่นละ มันเป็นจังได๋บุ เคยฮักเคยแพงกันอยู่หั่นล่ะ โอ้ย ไข้ปวดหัว แต่ว่าเพิ่นนั่งก็ไปตลาดนัดก็สิอยู่หลายมื้ออยู่ดอก แม่ อิหยัง แอสว่าอันซั่นว่าสิเนาะ อันให้ข่อยนั่นทบทวนความเก่าความหลังได้บ่ โอ้ย ทบทวนอีหยังเนาะ อันความหลัง อยากได้หยังเลี้ยงเอาโลด เว้าจังเว้านี่ล่ะไป เสี่ยวเจ้าสั่งไว้แล้ว อันความฮักของเฮาแม่จื่อได้บ่ แต่ครั้งเจ้าบ่ทันได้แต่งงานเจ้าจื่อได้บ่ โอ้ย จื่อได้ เจ้าพอรักกับข่อยอยู่ใต้กกกระโดนแหม แม่นล่ะ อันมดกัดขี้ตะแลเจ้านะ อันข่อยดึงแอกดึงตับแล้วถืกคนขี้ตะแลเจ้าฮ้อง แม่นล่ะ แม่นล่ะ อ๋อ หามึงกูแห่งเสกไว้ อันนั่นล่ะจะทบทวนของเก่าว่าจั่งใด โอ้ย กะบ่ นั่นกะสิว่าบ่มีคุณบ่มีน้ำใจ ผัวมาก็สิมาด่าอีกล่ะ ติ บอกให้หมอก็บ่ให้ พุ้นสิว่า ติ โอ้ย อ๋อ บ่ เดี๋ยว หล่าเอ้ย อย่าสว่าซั่นว่าซี่เด้อบัด จั่งใด เฮาได้เป็นของกันและกันไปแล้ว ตดใส่กันปานไก่เฮา ไป อ้ายสิอยู่โดนๆ บ่ได้เด้อบาด ไปเอาอยู่ในเฮือนก็ได้ ความเก่าความหลังเฮาได้สืบสัมพันธ์กันแล้ว ไปหม่องนุ่มๆ ก็ได้ บ่ ส่ำนี้อ้ายก็พอใจแล้ว บาดนี้อ้ายสิอยู่โดนบ่ได้เด้ มันเป็นหยัง เพราะว่าย้านหมอนั่นขึ้นมาหา โอ้ อ้ายสิฟ้าวขึ้นเมือเด้อหล่าเด้อ มันก็อยู่ใกล้ๆ นึงเด้ล่ะ นั่นล่ะ อ้ายสิฟ้าวเมือเด้อหล่าเด้อ ตลาดบ้านหนองหลุบนึง ภาษาบ้านหันนึงว่าติ อ้ายไปก่อนเด้อหล่าเด้อ ไป อยู่โดนบ่ได้ดอก บ๊ายบาย เอ้ย ที่รัก โอ้ย มาแล้วบ่เฒ่า มาแล้วจ้า โอ้ย คือสิเมื่อยเนาะ มื้อนี้บ่ค่อยหมานปานใดตัวละเมีย ติ โอ้ จับอยู่หั่น ขายอยู่หั่นเลยติ ครับ โอ้ อันคือจังซี่ดอกเธอ จังใดก็ อันเป็นจังใดอยู่บ้านผู้เดียวมีคนมายามแหน่บ่ โอ้ เห็นตั้งแต่พ่อใหญ่ล่ะ แล้วมา ฮะ พ่อเสี่ยวใหญ่ หมอใหญ่บ่ เออ มาอยู่บ่ มา โอ้ย หมอไปไสเดี๋ยวนี้ เอาไปแล้ว ฮะ เมือแล้ว เมือแล้ว เออ มาเบิดหนึ่ง โอ้ย เจ้าคือบ่บอกถ้าหมอถ้าข่อยนี่ โอ้ย ก็มาว่าอันอยู่สองคนย่านบ้านเมืองเขาเจ้าซาลือ โอ้ย มัน ข่อยฟ้าวเมือก่อนเด้อพะนะ เอามันสิเป็นหยัง พ่อเสี่ยวก็ว่าจั่งซี้ล่ะเนาะ ครับบ่ เออ โอ้ย หมอเมือไวๆ นั่น อันเจ้าได้ให้ของอิหยังหมอแหน่บ่ เอาก็เฮ็ดจั่งเจ้าว่าหั่นล่ะ เอ้ย จั่งซี้ยังเป็นสุดที่รัก ว่าเสี่ยวฮักเสี่ยวแพง เอาหน้าเอาตาผัวไว้ มีหยังก็ให้เบิดนั่นล่ะเนาะ หมอขอหยังแหน่ ก็ขอทุกอย่างทุกแนว แต่ว่าเอาหยังให้ลาวก็บ่เอาดอก ลาวเอาแนวเดียว เอาหยังล่ะ ลาวขออันนอนนำข่อยพะนะ ฮะ ขอนอนนำเจ้า เออ เจ้าได้ให้มันบ่ล่ะ ก็ให้ตั๊วเนาะ เจ้าบอกว่าให้เบิด ของฮักของแพงอิหยังให้เบิด ว่าข้อยก็ให้มันล่ะเนาะ เจ้าให้บักใหญ่นอนนำอะ เออ เอาไปหยังเฒ่า เอาอันนี้ ไม่หยัง เจ้าเป็นหยังจะเป็นคนซื่อจั่งซี้ เอาเจ้าเป็นหยังยังบอกจั่งซั่น บ่มันให้อันนั้นเบิดซุแนว เขาให้ ให้เบิด ให้อย่างอื่น บ่มันให้นอนนะ เจ้าคือบ่บอก เว้นแต่อันนั้น คือบ่เว้นอันนี้ คือบ่เว้นไว้ มันเอาอยู่ติล่ะ มันเอาอีหลีแล้ว มึง บักใหญ่ บับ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  ไปเสร็จ บักเสี่ยวทรยศ ไม่หยัง มึง มื้อนี้กูต้องนำไปเหยียบมึงให้ได้ เอา จากดอนหันไปหาบ้านป้าสันมันบ่ไกลดอก เอา กูไปละ แหน่ เอา เดี๋ยว เดี๋ยว เฒ่า ไป ไป ข้าพเจ้าคือมหาโจร บทนี้ข้าพเจ้าถนัดนัก เปิดเป็นเมื่อใดก็ได้แต่ปล้น ปล้น ปล้น ปล้นและฆ่า ฆ่า ฆ่าและปล้น ดุร้าย พ่อใหญ่ มื้อนี้เจ้านั่งอยู่นี่ อาหารสิเกิด หรือทรัพย์สินเงินทองสิเกิด เพราะว่าข่อยนี่ ดึงอาชีพเก่าข่อยมาแล้ว เพราะว่าเมื่อคืนฝันดี ฝันว่าจั่งใด ฝันว่าไก่นำทางแล้วเมื่อคืนนี่ ไก่นำทาง มีงัวน้อยมาจูง พ่อใหญ่เตี้ยว่าสิซื้อเลขอยู่มื้อนี้ โชคลาภสิมาหา เป็นโชคเป็นลาภอันดีงาม ไผสิออกก้น สิจบสำเร็จลุล่วงโดยดี มื้อนี้ยังคิดว่าสิปล้น เขาไปง่ายบ่เนาะพ่อ เออ เดี๋ยวเขาก็ไป เขาถืกอีกสองเทื่อ ไปเลย บ่ได้ เหตุการณ์ที่ผ่านมาแล้วนั่น ปล้นครั้งก่อนนั่น ยังบ่จบปริญญา เที่ยวนี้ต้องเอาให้จบ เพราะว่าข้าพเจ้าเอง ทนเอา ทนเอาบักละ ดาบก็จะสิทธิ์อีก เพราะว่าข้าพเจ้าได้รับดาบรับคม ไปเถอะ ไปฝากไว้นำพ่อฤาษีหลายฟ้าหลายปีจั่งชักออกมา เพื่อสิออกหาล่าหาปล้น โอ้ ดาบกายสิทธิ์ ดาบกายสิทธิ์ มื้อนี้ ถ้าเขาหาไผแล้วมึงต้องตาย ดีใจนักดีใจหนา โอ้ เอาละ ได้ยินข่าวว่าแถวนาแก เอาแถวหนองแกนี่ ใกล้สิไป เศรษฐีหลาย อีกเทื่อเดียว อีกเทื่อเดียว ต้องไปปล้นเศรษฐีหาแก่คนยากคนจน เพราะว่ายืมเงินล้านบ่ได้ ซุมหนึ่ง แถวตลาดเนี่ยก็หลายอยู่ เขาตีว่าหลักฐานบ่พอ เก็บรับไว้ซะ แม่นบ่ เออ คันแม่นก็คือกันนั่นละ ผู้นี้ก็ได้ จึงได้ออกปล้น ว่าแล้วต้องปล้น พอจะว่าแล้วได้ สิเดินไปคือว่า ออกเที่ยวหาเลาะปล้น ทางบ้านหมู่คน แถวเราบ้านใกล้ๆ แถวหมาตาย หยังก็พ่อใหญ่ หนองซางตาย ลืมบ้าน ว่าแล้วอาการลำนี่มันต้องท่องให้มันคล่องๆ ก็ยังว่า มันก็เขียนบ้างหั่น บักฮาไหนกับบักฮานั่น หนองซางตาย หนองแก เพิ่นซา เศรษฐีพัด เอ้า ตั้งยังไงมันคือขาร้อนมาหั่น เออ ออกเดินทางมาก่อนนะ คราวนี้สิค่อยไปก่อนนะ ออกเดินทาง งามอยู่ บาดนี้แน่นอน ฮะ ใส่ได้บ่เป็นเก้าอี้นี่ ดี เอา เดี๋ยวนางเอกมาแล้ว แล้วนางเอกสิมาไหม เออ เดี๋ยวนางเอกสิมา คันนางเอกมาเราต้องนักร้องตามมาเด้อ เออ นางร้อง นางสนม ต้องมา โอ้ นางเอกมาแล้ว ถ้าอยากเห็นสาวโก้ตนโตว่ามีงา ว่าแต่เห็นใส่มาหน้าจังใดกะซ่างถอนสิน้อตอนให้เนียงบาย มาเลย เอ้ย สิให้ไปขี้ซ้ำ ขุดก้นขุมขี้นาย บ่ให้จับให้บาย น้องหากตกลงได้ บ่ให้กุมให้ปั๊ม พอแต่ส่วงมือกำ นางสิล้มไว้ก่อน มาเด้อพี่ ครับ ไปอยากเห็นตอนสิ้น ในสิ้น ให้พี่มา พี่เอ๋ย ข้อยว่าบ่ต้องยืนลำก็ได้ นั่งลำก็ได้ อยู่บ้านอยู่ซองอีฉันก็บ่กุ้มใจหลาย จึงออกมาประพาสป่ามาหาเล่นอยู่สวนนี่ล่ะค่ะ ก็สิส่วงใจแน่ อยู่บ้านน้อยผู้นั้นก็มาถามนี่ น้อยผู้นั้นก็มาถามอันนั้น ถามอันนี้ รำคาญ ก็เลยออกมาอยู่สวนนะคะ ก็ เอ้า ปาด เก้าอี้หยังมางามแท้ เอาบักม่วงมาปานกินอยู่นี่ มันคือสิคักแท้ นั่งเล่นดีๆ มันคือสิคัก คือสินุ่มแท้ อันนี้ตัวเพิ่นว่าบัลลังก์อะนะ นั่งมึงจะบาดก็นะ โอ้โห มันเป็นสันวะ มึงไปเฮ็ดหยัง มาพี่ มาพี่ มาใกล้ๆ พี่ ไปหยัง ผู้ใดเฮ็ดกูเฮ็ดตังคือมาตอกตะปูให้มันจำแน่ เฮ็ดเกเรอยู่วะนี่แม่ โอ้ย หัวหน้ามาเฮ็ดไป โอ้ เป็นหยังล่ะ เป็นจังซี่กับใครแน่ อันนี้เป็นสร้างจังได๋พุ่นน่ะ ตอกตะปูหาพ่นเกเรอยู่บ่นี่แม่ ตอกอีกมาจำนั่น เออ นั่น มันแม่นบ่ล่ะพ่อ เออ เขาต้องมี เขาตอกตะปูแล้ว เดี๋ยวเขาก็นั่ง โอ้ย ว่าสิมามีความสุขความสำราญ ว่าสิมานั่งตังอย่างสนุกสุขสำราญ ก็ไปนั่งถืกตะปูหา เกือบแม่นพลาดเขาก็ยังวะ ก็ยังวะ ส่วนตะปูหาเขาไปนี่แหละ โอ้โห ไปใส่บ่ได้เลยล่ะ อีฉันก็สิอ้อ อ้อ อ้อ อยู่นี่ โอ้ย แต่บัดมาส้มสวนอยู่นี่ นั่งตามสะอกตามใจเจ้าของ บ่คืออยู่บ้าน อยู่บ้านก็ฮ้อน เดี๋ยวผู้นั้นมาถามหนี้ถามสิน แต่มื้อนี้อีฉันก็ต้องนั่งเล่นอยู่นี่ซะก่อน อีกจักหน่อย มันค่ำมากก็สิเมือ เอา เหลียวบาดนี้นับตั้งแต่ออกจากบ้าน สิเดินผ่านมาหานาง เดินผ่านหลายกิโล สู่มาหานวลนางผู้หวังเอาไว้ หลายกิโลแท้บ่ ตัดสินใจมาหาน้อง ส้มสวนอยู่กลางป่าปทุมมาผู้โก มาพ้อดอกพบเห็น แม่นอีหลีตัวละเนาะ สมซาอยู่ดอกค่ะ มาเอิกสูงโจโก้เถอะละเฮ้ย โอ้ย เฮ็ดไว้แต่ต้อนรับนะคะ สมนัดที่เว้ากันไว้คือเก่าคือหลังเนาะ บ่ลืมคำนัดคำเว้าคำจา นางเอกใกล้สินั่งเราไปพ่อ เดี๋ยวเขาคุยกันหน่อยเดียว ค่ะ อัน คือเว้าอยู่ตัวละ เขาจมหายนี่นะคะ คนมาเห็นเจ้าไหม ผู้จบผู้งามอีหลีเนาะ โอ้ย เนี่ยได้ยินเขาซายว่า พี่เหลิมนี่งามนะคะ อันให้อ้ายขอส้มความงามแต่จักหน่อยนี่เด้อ เออ กะส้มโลด บ่ได้ห้ามติล่ะค่ะ ละนางเอ้ยนาง พอแต่มาเห็นหน้าอยากว่าจะถามข่าว เหลียวเบิ่งดำปือๆ พอปานมือดอกทันสาม ปานว่าเป็นบั้งตะไลเนาะ มันบั้งไฟนี่ บาดนางหัวออกย่ำพอปานกาคาบไข่ เบิ่งทางเทิงและใต้ ปานงัวแมวพ่อใหญ่แอด โอ้ยละน้อง ปทุมมา ครับ อย่าเว้าไปหลาย ยายไปห่างดอก ใกล้แล้วไป ข่อยนี่มันเว้าธาตุใกล้หัวใจไฟตัว โอ้ย ฉันคือกันล่ะค่ะ เปิดประตูแล้วนอนตัว อันความทรมานคือการรอคอย การรอคอยพี่เหลิมมาโดนแล้วล่ะค่ะ อัน เพิ่งมาเห็น มานั่งคุยกันเล่นอยู่ตรงนี้ซะนี่ มาฮอดหม่องนี้พอดี โอ้โห เห็นแม่ยอดสมองอิ่มพอดี แม่พะน้องนาง อ้าว และไอ้หนุ่มหน้าแหลมท่านไหนมายืนกอดเธอนี่ ไผ ปากเธอเจ้าแล้วนี่ เว้าออกมาได้จังได๋ว่าผัวเธอ อ้าว ฮะ กับผัวน่ะได้สดๆร้อนๆ อ่ะ โทษ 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 โอ้ อย่าเถอะนะ อย่าจังได๋ ฮู้บ่ว่าข้าพเจ้านี่เป็นไผ เอ้า ท่านก็ฮู้บ่ว่าข้าพเจ้านี่เป็นไผ ข้าสิไปรู้หรือบ่ได้บอกชื่อเรานี่ เออ ก็บ่ได้บอกชื่อคือกัน แล้วข้าจะไปรู้ได้จังได๋ล่ะ ข้าก็บ่รู้คือกัน นี่นะ อย่ามาต่อหล่อต่อคำข้าพเจ้า แม่น้องนาง แม่นหยังคะ คือเดี๋ยวนี้ พ่อแม่เจ้านั่นได้ยืมเงินข้าพเจ้านั่นหลายฟ้าหลายปีมาแล้ว โอ้ คือว่าเพิ่นใช้แล้วค่ะ ยัง ยังเถียงอีก บ่ได้ตัดดอกจักเทื่อ ดอกทั้งต้นผมหัวยืนมือแล้ว มื้อนี้นั่นเงินบ่เอาแล้ว เซาเอาแล้ว เอาหยังบัดนี้ เห็นเธอแล้ว ฮะ สิเอาผู้หญิงผู้นี้ โอ้ย อย่าเฮ็ดจังซั่นเถาะค่ะ ยัง มันคือแง่หักแข้ว ความสุขของข่อยก็ซ่าง เห็นเธอแล้วน่ะ สิเอาเธอไปเป็นเมีย เงินคำน่ะหายกันไปเลย มันเป็นไปบ่ได้ดอกค่ะ ให้พ่อแม่ตกลงซะก่อนนะนี่ ฉันบ่ฮู้ ยังบ่ยังก็ซ่าง มาขู่เอาชัดๆเลยค่ะ เดี๋ยว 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 ท่านเป็นลูกผู้ชายพ่อบ่ อย่ารังแกลูกผู้หญิง บ่ได้รังแก นี่เราเป็นลูกผู้ชายพ่อ ถูกต้อง ก่อนจะเอาผู้หญิงคนนี้ไป ผ่านศพของเขาไปก่อน อย่า คุณอย่า ตั้งหาคือตูดนี้ อย่า ท่านต้องการสิประลองฝีมือกับเราบ่ไหม ก็ได้ ยอมได้ เอามาลองกันเรา ไผสิเก่งกว่าไผ มา เก้าอี้ไปใส่แล้วเก้าอี้ อ่ะ เก้าอี้เสียไปใส่ ตั้งไปใส่ โต๊ะ โอ้ ตัง เอาตัง บัลลังก์ มา ทอง เอาตังมา ไม่อยาก หมอลำบ่มีตังเล่นไปบ่ได้ เปียงยังมาหาขากันอยู่จังสิ มีหยังก็ตกลงกันดีๆ เห็นบ่นั่นน่ะ เลือด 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 เออ นั่นละ เขาว่าแล้ว เอา คุณจนยังไม่ใจถอยแต่ว่า เห็นเลือดออกหน่อยๆ ให้มาได้ไหม มันถึงไม่คุยดี โอ้ย กูจะคัดเลือดให้ อีไล่ไล่ จมคาถานี่ล่ะ มันเป็นแต่แผลกูเน่าเถอะห้าม อ่ะ เศร้าแล้ว คุณน่ะ องค์คุณเป็นแต่ขังกว่า ว่ามาเป่าแผลให้ผม เออ เป่าแผลให้มหาโจรนี่ มหาโจรใจเสาะ เป่าให้หัวมันดอก นะ พูดเก้าอี้มันน่ะ จะได้กระสังบ่ยอมเด็ดขาด บ่ยอม ระวัง โอ้ย คุณกับผมนี่สิมาสู้กันโดยพละการจังสิบ่ได้ จะเอาแบบใด เอามาใส่แบบพลังการ พลังภายในดีกว่า เข้าสนามรบเลย โอเค ระวังเจ้ากับข่อยนะ ไผสิพลังแน่ก่อน พอ ใส่ก่อนเลยพอ โอ้ย อันซ้ำนี่นึงตกลงกันง่ายๆก็ได้ดอกพี่ โอ้ย เทื่อหนึ่งก็แล้ว เทื่อสองกูบ่ยอม ฝรั่งกูก็บ่เป็นบาดนี้ หม่องอื่นมันบ่มีบ่ ฮะ ไผสิฆ่าสิตี หากินเอ้ย เป็นเก้าอี้แล้วก็แล้ว กูบ่เอาหัวมันดอก เก้าอี้เนี่ย หากิน เงินกูก็บ่เอา